ఫ్రెండ్స్, ఎలా ఉన్నారు? ఆరోగ్యమే మహాభాగ్యం అంటారు మన పెద్దలు. మీ ఆరోగ్యం కోసం ఒక మంచి చిట్కాతో మీ ముందుకొచ్చింది మా సజెస్టిఫై ఛానల్. మీ ఇంట్లో ఎవరైనా గురకతో బాధపడుతున్నారా? అయితే ఈ చిట్కాతో గురకను తగ్గించుకోవచ్చు. గురక కారణంగా మన ప్రక్కన నిద్రించే వాళ్ళకి కలిగే ఇబ్బంది అంతా ఇంతా కాదండోయ్. సాధారణంగా అతిగా బరువు ఎక్కువగా ఉండటం వల్ల, ఆల్కహాల్ అలవాటు ఉండటం వల్ల గురక అనేది ఎక్కువగా వస్తుంది. నిద్రించే సమయంలో ముక్కు, గొంతు ద్వారా గాలి సరిగ్గా ఆడకపోవటం వల్ల ఆ చుట్టుపక్కల కణాలు వైబ్రేట్ అవుతాయి. అందుకే గురక వస్తుంది. గురకను తగ్గించుకోవడం కోసం స్థూలకాయలు తమ బరువు తగ్గించుకోవడంపై శ్రద్ధ చూపాలి. ప్రతిరోజు క్రమం తప్పకుండా వ్యాయామం చేయటం వల్ల కూడా గురక సమస్యకు మంచి ఫలితం వస్తుంది. మత్తు పదార్థాలు, ఆల్కహాల్, పొగ త్రాగటం వంటి వాటికి దూరంగా ఉండాలి. వెళ్ళకిలా పడుకునేవారు ప్రక్కకు తిరిగి నిద్రిస్తే కొంతవరకు ఈ గురక సమస్య నుంచి బయటపడవచ్చు. రాత్రిపూట నిద్రించే ముందు క్రమం తప్పకుండా 1 టీ స్పూన్ తేనెను, 1 టీ స్పూన్ ఆలివ్ ఆయిల్ను తీసుకుంటే మంచి ఫలితం ఉంటుంది. రాత్రిపూట నిద్రించే ముందు 1 గ్లాస్ వేడి నీటిలో 1 అర చెంచా యాలకుల పొడి కలిపి తీసుకుంటే కూడా ఈ గురక సమస్య తగ్గుముఖం పడుతుంది. ఈ చిట్కాలు పాటించినప్పటికీ గురక తగ్గకపోతే మీరు వెంటనే డాక్టర్ను సంప్రదించండి. మరిన్ని వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.